ตื่นเช้ามากะแดดแพ้แล กราบสวัสดี FC พี่น้องเกษตรกรชาวนาทั่วประเทศ หลังจากที่บ้านพ่อใหญ่การเนาะครับเนาะ ฝนตก เมื่อวานฝนตก เมื่อวานนี่ตกบ่หลายเด้ แต่ว่าเมื่อวานซืนนี่ตอนเที่ยงตกแฮงเติบ แต่ว่านาปากทางนี่ โอ้ย น้ำหงเบิดเลย เมื่อวาน แต่ว่าเมื่อวานนี่ตกบ่หลาย ตกบ่เลาะปอแพะ ฝนปล่อยๆ ตกบ่แฮง ตกบ่หลาย แต่ว่าทำท่าครึ้มเบิดมื้อ ทำท่าว่าครึ้มเบิดมื้อ แต่กะมีคำเตือนมาจากอุตุนิยมวิทยานะพี่น้องเนาะ โดยเฉพาะสำนักงานข่าวแจ้งมาว่า เรื่องฟ้าเรื่องฝนนี่แหละ ให้ระมัดระวัง เพราะว่าวันที่ 21 ถึงวันที่ 25 พี่น้อง 25 26 ฝนจะทิ้งช่วง ไผจะหว่านข้าว ไผจะปั่นใหม่ ไผจะหว่านข้าว ก็ฟ้าวหว่านเด้อ ช่วงนี้เนาะครับเนาะ ฟ้าวหว่านเลย ฟ้าวหว่านเลย เพราะว่ามันจะเกิดพอดีน่ะ ถ้าเฮาหว่านล้ากว่านี้ ย้านมันว่ามันเกิดบ่ทัน ฝนมาก่อนมันจะเน่าอีกบัดนี้ มันจะเน่าอีก แล้วหลังวันที่ 27 เด้อพี่น้องเด้อ หลังวันที่ 27 ฝนจะมาระลอกใหม่ ฝนจะมาใหม่ ว่าซั่น แต่ว่าอีสานใต้แถวอีสานกลาง โอ้ย แล้งคักพี่น้องเอ้ย หว่านข้าวแล้วได้ปั่นรอบสองรอบสามพู้นแหละ เตรียมข้าวรอบสามไว้เด้อ สำหรับผู้ที่มีข้าวปลูกหลายๆ ก็อย่าฟ้าวขาย เตรียมไว้ซะก่อน เพราะว่าปีนี้นี่มันก็ได้รับผลกระทบจากเอลนีโญเนาะ ฟ้าฝนบ่ค่อยตก มันห่างหายจังใดบ่ฮู้ ฝนนี่แปลกๆ อยู่ ไปเบิ่งในส่วนของพยากรณ์อุตุกับคุณเรียนรู้ไว้เนาะครับเนาะ เพราะว่ามันฟังเบิ่ง ลองเบิ่ง หาความรู้ไว้เกี่ยวกับฟ้าฝน มันจะได้เตรียมตัวได้ถูกต้องเนาะ ก็หลังจากมีหลายพื้นที่เจอฝนต่อเนื่องมาหลายสัปดาห์ และหลายพื้นที่ก็แทบจะไม่ได้ฝนเลย ล่าสุดแบบจำลองพยากรณ์อากาศ ECMWF เริ่มส่งสัญญาณว่าประเทศไทยกำลังแบ่งออกเป็น 2 โลก คือโลกหนึ่งจะเจอฝนเว้นช่วงมากขึ้นไปอีก และอีกโลกก็ยังมีฝนตกหนักต่อเนื่อง คำถามคืออากาศในช่วง 22 ถึง 28 มิถุนายน 2569 เป็นเพียงช่วงพักชั่วคราวของฤดูฝน หรือเป็นสัญญาณของฝนทิ้งช่วงที่พบว่ามาเร็วกว่าปกติ ถ้าไม่อยากวางแผนพลาดในสัปดาห์นี้ มาดู ก่อนที่เราจะดูว่าฝนจะตกที่ไหน ผมอยากให้ทุกคนลองนึกย้อนกลับไปในช่วง 1-2 สัปดาห์ที่ผ่านมา หลายจังหวัดทางภาคเหนือ ภาคตะวันออก และบางพื้นที่ของภาคใต้ รวมถึง สปป.ลาว FC แฟนคลับต่างแดนของผมนั้น แทบจะเจอฝนกันทุกวัน ขณะที่อีกหลายจังหวัด โดยเฉพาะในบางพื้นที่ของภาคกลาง และภาคอีสาน รวมถึงบางส่วนของลาว กลับมีเสียงบ่นตรงกันว่า ทำไมฝนยังไม่มา หรือฝนมาตกแค่ผ่านๆ แล้วก็หายไป ความแตกต่างนี้กำลังจะชัดเจนมากขึ้นอีกในสัปดาห์นี้ครับ เพราะว่าเมื่อผมดูแบบจำลอง ECMWF รายวันจากโมเดลวินดี้ตลอดทั้งสัปดาห์ สิ่งที่เห็นชัดที่สุดไม่ใช่เรื่องของฝนจะหนักทั่วประเทศ แต่เป็นเรื่องของตำแหน่งฝนที่ตกครับ กำลังจะเปลี่ยนไป หลายคนอาจเห็นคำพยากรณ์ว่าฝนลดลง แล้วเข้าใจว่าประเทศไทยกำลังจะกลับมาร้อน หรือฝนกำลังจะหายไป แต่ความจริงแล้วไม่ใช่ครับ สิ่งที่กำลังเกิดขึ้นคือฝนยังคงตกอยู่ครับ แต่กำลังตกแบบไม่เท่ากันมากขึ้น และนี่คือเหตุผลที่ผมตั้งชื่อคลิปนี้ว่า ประเทศไทยกำลังแบ่งออกเป็น 2 โลก เพราะสัปดาห์นี้พื้นที่หนึ่งกำลังจะได้พักจากฝน แต่อีกพื้นที่หนึ่งยังคงต้องเฝ้าระวังฝนตกหนักต่อไปครับ มาดูภาพรวมจากสิ่งที่ผมพบก่อนนะครับ คือเมื่อไล่ดูภาพฝนสะสมจาก ECMWF พบสิ่งที่น่าสนใจมากก็คือ แกนฝนหลักของภูมิภาคเริ่มยกตัวขึ้นไปทางตอนเหนือมากขึ้น ทั้งบริเวณเมียนมา ลาว และเวียดนามตอนบน ทำให้พื้นที่ตอนบนของอินโดจีนยังคงมีฝนสะสมค่อนข้างมาก ขณะที่ในประเทศไทยและลาวตอนล่างลงมา เริ่มเห็นช่องว่างของฝนเพิ่มมากขึ้น พูดง่ายๆ ก็คือโลกแรกก็คือพื้นที่ที่เริ่มมีโอกาสเจอกับฝนเว้นช่วงมากขึ้น ได้แก่ภาคกลางหลายจังหวัด กรุงเทพฯ ปริมณฑล อีสานตอนล่างบางพื้นที่ และลาว รวมถึงบางส่วนของภาคตะวันออกครับ คนในกลุ่มนี้อาจจะเริ่มสังเกตได้ว่าช่วงที่ฝนไม่ตกเริ่มยาวขึ้น มีแดดมากขึ้น และบางวันอาจจะไม่มีฝนเลย โดยเฉพาะในช่วงเช้าไปจนถึงบ่าย แต่ไม่ได้หมายความว่าจะไม่มีฝนแล้วนะครับ เพราะช่วงบ่ายถึงค่ำยังมีโอกาสเกิดฝนฟ้าคะนองเฉพาะจุดได้เสมอ ส่วนอีกโลกหนึ่งคือพื้นที่ที่ยังคงมีฝนต่อเนื่อง โดยเฉพาะภาคเหนือตอนบน พื้นที่ใกล้แนวชายแดนเมียนมา รวมถึงอีสานตอนบนบางจังหวัด และลาวตอนบนครับ พื้นที่เหล่านี้ยังคงมีโอกาสได้รับอิทธิพลจากแนวฝนที่พาดผ่านทางตอนเหนือของภูมิภาค ดังนั้นแม้ว่าภาพรวมของประเทศจะดูเหมือนฝนลดลง แต่ในความเป็นจริงยังมีบางพื้นที่ที่ต้องเฝ้าระวังฝนตกหนักต่อเนื่องอยู่ และนี่คือสาเหตุที่คนไทยและลาวในสัปดาห์นี้ จะมีความรู้สึกเกี่ยวกับอากาศไม่เหมือนกันเลยครับ บางคนจะบอกว่าฝนหายแล้ว แต่บางคนจะตอบกลับมาว่าบ้านผมฝนยังตกทุกวันอยู่เลย ซึ่งทั้งสองฝ่ายอาจพูดถูกพร้อมกันได้นะครับ มาดูกันครับว่าใครจะได้ประโยชน์ และใครจะต้องเริ่มกังวลจากอากาศสัปดาห์นี้ กลุ่มแรก กลุ่มที่ได้ประโยชน์ก่อนนะครับ คือคนที่อาจรู้สึกโล่งใจ ไม่ว่าจะเป็นผู้จัดกิจกรรมกลางแจ้ง ผู้จัดงานอีเวนต์ ร้านอาหารกลางแจ้ง ผู้ประกอบการท่องเที่ยว หรือแม้แต่ประชาชนทั่วไปที่ต้องเดินทางไปทำงานทุกวัน เพราะสัปดาห์นี้หลายพื้นที่จะเริ่มมีช่วงเวลาที่วางแผนใช้ชีวิตได้ง่ายขึ้น โอกาสเจอฝนทั้งวันลดลงจากช่วงก่อนหน้า โดยเฉพาะในช่วงเช้า หลายพื้นที่มีโอกาสเห็นแดดมากขึ้น แต่อีกด้านหนึ่ง กลุ่มคนที่ต้องระวังเพราะจะเสียประโยชน์ได้ก็คือ พี่น้องเกษตรกร โดยเฉพาะพื้นที่ที่ยังรอฝนอยู่ หากฝนเริ่มเว้นช่วงนานขึ้น ความชื้นในดินจะลดลง ต้นกล้า ข้าวนาปี และพืชไร่บางชนิดอาจได้รับผลกระทบได้นะครับ สิ่งสำคัญในช่วงนี้จึงไม่ใช่การตื่นตระหนก แต่คือการติดตามสถานการณ์อย่างใกล้ชิด เพราะในหลายพื้นที่ฝนอาจยังไม่หาย แต่เริ่มตกไม่สม่ำเสมอมากขึ้น และนี่คือจุดเปลี่ยนสำคัญของการบริหารจัดการน้ำในช่วงต้นฤดูฝนครับ เรื่องฟ้าเรื่องฝนก็ตามที่เพิ่นว่าละพี่น้อง ทางข่าวสำนักงานข่าวในส่วนของใหญ่ๆ เพิ่นก็เตือนมาอยู่เด้ว่าให้ระมัดระวังเรื่องของผลกระทบจากเอลนีโญปี 69/70 ไปหาปี 70 ไปหาปี 71 พุ้น 3 ปี เพิ่นว่าประเทศไทยก็ได้รับผลกระทบอยู่ ในส่วนของเรื่องฝนแล้งเนาะครับเนาะ ฝนแล้ง ฝนบ่ตกเลยจังซี้น่ะ ฝนบ่ตก แล้วมีปัญหา อู้ กบ มีปัญหาขึ้นมาก็คือว่า ถ้าหากว่าฝนทิ้งช่วง หรือว่าฝนแล้ง อู้ กบคือหลายแท้ มันเฮ็ดให้ผู้ที่ทำการเกษตรนี่พี่น้อง ได้รับผลกระทบแน่นอน เพิ่นว่าได้รับผลกระทบแน่นอน เพราะฉะนั้นก็ให้ระมัดระวัง เตือนมาว่า เตือนภัยมาว่า ให้ระมัดระวังเรื่องทางการทำเกษตร บ่ว่าจะเป็นเฮ็ดไร่นาสาโท หรือว่าการทำสวนผลหมากรากไม้เนาะครับเนาะ ได้รับผลกระทบแน่นอน เจอภัยแล้งแน่นอนเพิ่นว่า เพราะฉะนั้นแหละก็เฝ้าติดตามอย่างใกล้ชิด ซุมื้อนี่โซเชียลมัน สู่ผู้สู่คนก็ได้รับรายงานเบิดแล้วเนาะ เบิ่งฟ้าเบิ่งฝน ขนาดพ่อใหญ่แม่ใหญ่เพิ่นอายุ 70 80 เพิ่นก็ยังมาบอกเด้ ฝนจะบ่มีเด้ บ้านเฮา ว่าซั่นเพิ่นว่า บ่มีฝนเด้ เพิ่นว่าซะ ซุมื้อนี่มันทันสมัยเบิดแล้วเนาะครับเนาะ ซุมื้อมันทันสมัยเบิดแล้ว สมัยตะกี้นี่ เบิ่งต้นงวงช้างเด้ ฮู้จักต้นงวงช้างอยู่บ่ ดอกขาวๆ งอๆ ถ้ามันงอหลาย ถ้ามันงอหลายกะแสดงว่าฝนหลายว่าซั่นน่ะ ถ้ามันซื่อเลิดเคิดกะแสดงว่าบ่มีฝน ฝนบ่หลายนั่นแหละ อันนี้ต้นงวงช้างเนาะครับเนาะ แล้วบางคนก็เบิ่งหญ้าหวายเด้พี่น้อง บางคนก็เบิ่งหญ้าหวายเนาะครับเนาะ เบิ่งหญ้าหวายที่มันออกมาใหม่ๆ เนี่ย เบิ่ง อู้ แต่ว่ามันก็บ่แน่นอนเท่าใดเนาะครับเนาะ ซุมื้อนี่โซเชียลมันหลายแล้ว บ่ว่าช่องไหน บ่ว่าโซเชียลตัวไหนเนาะครับเนาะ ผู้เฒ่าผู้แก่ก็มีโทรศัพท์มือถือกัน เบิ่งยูทูบ เบิ่งอันนี้กันเต็มหนึ่งพี่น้อง รวมไปถึงข่าวแจ้งเตือนพยากรณ์อากาศก็มีซุมื้อเนาะครับเนาะ แจ้งเตือนมาซุมื้อว่าฝนสิตกหม่องใดจั่งใดจั่งใด ก็เฮ็ดให้รอบรู้ เฮ็ดให้รู้ทัน ทันต่อเหตุการณ์ อู้ พ่อใหญ่การมาเบิ่ง เอฟซีฮู้จักหญ้าหนวดปลาดุกบ่ นี่ เดี๋ยวพ่อใหญ่การให้เบิ่งเด้อ นี่หญ้าหนวดปลาดุกพี่น้อง นี่มันจะเป็นแบบนี้เด้ อันนี้มันตายแล้ว อันนี้พ่อใหญ่การกำจัดวัชพืชเด้พี่น้อง พ่นยาสารเคมีกำจัดวัชพืชโซโซน ยาโซโซนเนี่ย โอ้ย มันกำจัดวัชพืชในส่วนของหญ้าปลาดุก หนวดปลาดุกเด้ เพิ่นเอิ้นว่าหนวดปลาดุกเนี่ย นี่ โอ้ เกลี้ยงตับเลย แห้งตับเลยพี่น้อง ได้การ ได้การ เพราะว่าซุปีนี่หญ้ามันหลายหลาย พ่อใหญ่การรอตัดเอาอย่างเดียวเด้เนี่ย แต่ตั้งแต่ปีกายเนี่ย พ่อใหญ่การว่าให้เขามาพ่นสารกำจัดวัชพืชนะ ก็เลยเอายาโซโซนมาผสมกับโนมินี ใบแคบกับใบกว้าง ว่าง่ายซะ มาพ่น ปรากฏว่า โอ้ย นาแปลงนี่ได้ข้าว ได้ผลผลิตเพิ่มขึ้นมาจะเป็นตันพุ้นเด้ ข้าว มันบ่มีหญ้าเนาะ เวลาเฮาหว่านปุ๋ยไปก็ข้าวได้กินทุกเม็ดบัดนี้ ข้าวได้กินปุ๋ยทุกเม็ด ก็เลยเฮ็ดให้ผลผลิตได้หลาย มันทำความสะอาดเนาะ อันนี้กำจัดวัชพืชไปแล้ว พ่นยาไปแล้ว แต่ว่ารอให้มันยุบลง เดี๋ยวอีกจักหน่อยมันก็ยุบลงพี่น้อง อีกจักหน่อยก็ยุบลง ก็ได้ผลอยู่เด้ เฮ็ดนาดีปานใด หญ้าหลายๆ ก็บ่ไหวเด้ บ่ไหวคือกันพี่น้อง เพราะฉะนั้นนี่ การเฮ็ดนานี่ เพิ่นว่านาดำนี่ แบบนี้ที่ดำซ้ำนี่ นาดำนี่มันจะบ่ค่อยมีหญ้า ส่วนมากที่มีหญ้าก็เป็นหญ้าขี้อ้น หญ้าไส้เอี่ยนที่มันจะโผล่ขึ้นมา แต่หญ้าอย่างอื่นจะบ่ค่อยมีมากดอก หญ้าอย่างอื่นจะบ่มีมาก บ่คือนาหว่าน นาหว่านถ้าเฮาคุมหญ้าตั้งแต่ทีแรกก็โอเคอยู่เด้ 3 เดือนเนาะ มันถึงจะเกิด พอดีก็ถ้าก่อนหญ้ามันจะเกิดก็มีน้ำละ น้ำมันมาละ ก็เฮ็ดให้บ่มีหญ้า ก็ดีไปอย่าง คุมหญ้าก็ดีไปอย่าง แต่ว่าของพ่อใหญ่กานต์นี่จะบ่เลือกวิธีคุมหญ้า เพราะว่านาอีสานบ้านเฮามันเป็นนาน้ำฟ้าเนาะ เวลาเฮาหว่านไปแล้ว เวลาเฮาหว่านไปแล้วพี่น้อง สมมุติว่าพ่อใหญ่กานต์หว่านไปแล้ว แล้วก็ไปพ่นยาคุมหญ้าจังซี่นี่ เกิดมันแล้งมา ข้าวบ่เกิดบัดนี้ ข้าวเกิดบ่ดีนี่ มันก็ต้องได้อันนี้อีกเด้พี่น้อง มันก็ต้องได้ไถ มันก็ต้องได้มาปั่นใหม่ ปั่นรอบสอง หว่านหญ้าคือเก่า หว่านข้าวคือเก่าน่ะ ยาที่มันตกค้างมันก็จะกลายเป็นไปคุมข้าวเฮารอบสอง หรือว่ามันเสียต้นทุน มันเพิ่มต้นทุนขึ้นไป เพราะว่าหยัง เพราะเฮาก็ต้องมาฉีดยาคุมหญ้าใหม่บัดนี้ แม่นบ่ พ่อใหญ่กานต์ว่ามันจะเปลืองหลายรอบ ก็เลยว่าหว่านเรียบร้อยแล้วจะบ่คุมหญ้า ให้ข้าวมันเกิดมาซะก่อน ข้าวมันเกิดมาหนาๆ แบบนี้ เกิดดีๆ แบบนี้ พ่อใหญ่กานต์เลือกที่จะกำจัดวัชพืช พ่นยาฆ่าหญ้า ตอนที่มันได้สักเดือน เดือนปลายนี่ ข้าวนี่ เห็นบ่นี่ ข้าวได้เดือนหรือ 2 เดือนนี่ เดือนกว่าจังซี่เด้ ก็มาฆ่าวัชพืช เห็นบ่ คอหักโตโซเตเซนี่ โดยต้นสโนว์นั่นน่ะ คอหักเบิดละ แห้งเบิดละ อันนี้มันเป็นหญ้าอันนี้เด้พี่น้อง แดงๆ นี่เห็นบ่ ทั้งหนวดปลาดุก ทั้งผือ ทั้งกก เพิ่นเอิ้นกกผือเนาะ แต่ว่ามัน พ่อใหญ่กานต์อยากลงไปถ่ายใกล้ๆ เดี๋ยวมันลงไปบ่ได้ มันหล่มเด้นี่ มันหล่ม หญ้าขี้อ้น หญ้าไส้เอี่ยนเนี่ยบ่ แห้งแก๊กเลยน่ะ เห็นบ่น่ะ แห้งเลย แห้งตายคาต้นเลย แต่ว่าหญ้าใบแคบนี่มันตาย แต่ว่ามันช้าจักหน่อย มันต้องใช้เวลานี่ หญ้าใบแคบเห็นบ่น่ะ ไอ้ซุ่มเป็นแถวอยู่หั่นน่ะ หญ้าใบแคบกำลังเหลืองนี่ เห็นบ่น่ะ กำลังเหลืองๆ นี่ เห็นบ่ นี่กำลังเหลืองๆ กับหญ้ากก หญ้าผือน่ะ เห็นบ่ กำลังเหลือง เน่าฮอดรากพุ้นเด้ มันดีอยู่พี่น้อง ยาตัวนี้ดีอยู่ เดี๋ยวพ่อใหญ่กานต์จะแปะลิงก์ไว้เด้อ หน้ายูทูบตัวนี้ล่ะ เข้าไปหาเลือกซื้อได้พี่น้อง พ่อใหญ่กานต์บ่ได้ขายดอก แต่ว่าจะแปะลิงก์ไว้ให้แนะนำเกษตรกรเนาะครับเนาะ ยาโซซนว่าซั่นเพิ่นว่า มันดีอยู่เด้พี่น้อง ดีอยู่ แต่ว่าเอายาโซซนไปผสมกับยาโนมินีเด้อพี่น้องเด้อ ยาโนมินีกับยาโซซนนี่ พ่อใหญ่กานต์ว่ามันกำจัดได้ทั้งหญ้าใบแคบ ใบกว้าง กำจัดทีเดียว กำจัดทีเดียวนี่ แปลงนาสะอาดเลยพี่น้อง แปลงนาข้าวเฮาสะอาดเลย เบิ่งติล่ะนี่ หญ้าใบแคบกำลังยุบลงเลยนี่ นี่หญ้าใบแคบนี่กำลังยุบลง แต่ว่าหญ้าใบกว้างนี่ เป็นพวกใบกว้าง จะพวกใบกว้างนี่ เฮาพ่นไปตอนเช้าตอนแลงมา คอหักทันทีเลย พวกสโนว์หิน พวกหญ้าขี้อ้นนี่จะตายก่อนเลย จะคอหักก่อนเลย แต่ว่าหญ้าใบแคบต้องใช้เวลาสัก 2-3 มื้อ แต่ว่าให้มันมีน้ำจักหน่อยเด้อ หรือว่าดินมีความชื้นเนาะครับเนาะ จะให้ดีนี่ มันมีน้ำอะดีที่สุดพี่น้อง มีน้ำอะดีที่สุด น้ำเอาเจาะเอาแจะนี่ ดีที่สุดเลย แต่ว่าหญ้าใบแคบนี่ 4-5 มื้อ มันถึงจะเริ่มใบเหลืองเน่าลงเด้ ตายฮอดเหง้าพุ้นละ ดีอยู่ ดีอยู่นะครับเนาะ เอ้า ก็แจ้งเตือนมาในส่วนของเรื่องอุตุนิยมวิทยาพี่น้อง ก็ติดตามสถานการณ์ไว้เด้อ เดี๋ยวพ่อใหญ่กานต์จะลงให้เบิ่งนะครับเนาะ เบิ่งดูๆ เพราะว่านับจากนี้ไปหลังวันที่ 20 ไปก็คือวันที่ 21 ถึงวันที่ 25 ฝนจะทิ้งช่วง เพิ่นว่าฝนจะทิ้งช่วง ยกเว้นโซนภาคอีสาน หรือว่าด้านรับลมมรสุมนี่ ก็ยังจะมีตกประปรายอยู่นะครับนะ จะมีตกในเป็นบางจังหวัดบางพื้นที่อยู่ แต่ว่านอกนั้นจะบ่มีฝน เพิ่นว่านอกนั้นมันจะบ่มีฝน เพราะว่ามันเป็นช่วงที่ร่องมรสุมมันขยับขึ้นไปประเทศจีนพุ้นเนาะ ช่วงเดือนมิถุนาไปหากรกฎานี่ แต่ว่าเพิ่นว่าวันที่ 25 ฮอดวันที่ 25 แต่ว่าหลังวันที่ 27 ฝนจะเริ่มเข้ามา วันที่ 27 ฝนจะเริ่มเข้ามา เริ่มตกชุกใหม่นะ เพิ่นว่าไว้ ก็ฝากไว้เนาะครับนะ เรื่องฟ้าเรื่องฝน คลิปหน้าพ้อกันใหม่พี่น้อง คลิปนี้สวัสดีครับ